제가 만들고 있는 벽난로 구들은 거의 뭐 한 20-30년은 아무런 문제 없이 사용할 수 있어요. 굴뚝 청소만 한 번씩 해주면 됩니다. 이거를 판매를 할 때 이게 마케팅 전략이 잘못, 이게 할 줄은 몰라. 이거 만들기만 잘하시지. 네, 여러분 안녕하세요. 제가 오늘은 여러분들께 구두를 만드시는 장인분을 소개시켜드리기 위해서 이곳 전라남도 장흥군에 나와 있습니다. 오늘 여러분께 소개시켜드릴 장인분께서는 뛰어난 구두를 만드실 수 있는 기술력이 있음에도 불구하고 고객들이 잘 알고 있지 못하는 그런 실정입니다. 그래서 조금이라도 홍보가 될까 싶어서 제가 이렇게 영상을 촬영하게 되었고요. 그러면 오늘 장인분께서 어떤 경쟁력 있는 구두를 만드시고 어떤 점이 좋은지 한번 설명드려 보도록 하겠습니다. 같이 가시죠. 장인분께서는 원래 구들공장 근처에서 사시다가 최근에 언제나 손님을 맞이하고 작업할 수 있도록 아드님과 직접 공장 안에 집을 지으셨다고 하네요. 들어갑시다. 이제 여기 이 집은 뭐 그렇게 뭐 잘 지어진 집이라고 뭐 자랑하기는 좀 뭐하고 제가 제 손으로 아들하고 둘이 지은 집이니까 차도 한잔 하시고 한번 구경 한번 해보십시오. 예. 이렇게 목조주택인데도 벽난로와 구들이 이렇게 딱 들어 있습니다. 그래서 이제 물론 이 바닥에는 보일러가 깔려 있지만은 이 안에 거의 난방은 이 벽난로와 구들이 다 한다고 해도 뭐 맞을 겁니다. 왜냐하면 여기에 벽난로에 불을 넣으면 이 온도가 보통 2-3일은 가기 때문에 난방비 걱정은 거의 덜 수 있죠. 나무는 이 정도면 되고요. 문을 열어서 이렇게 나무를 넣으면 돼요. 그냥 톱밥이 제일 좋아요. 이렇게 던져 놓고요. 이렇게 불을 붙이면 바로 붙잖아요. 그러면 이제 공기 구멍을 이렇게 열어줘야 돼요. 이거 이틀 전에 떼우셨다 했죠? 예, 이틀 전에 불을 뗀 거. 온기가 아직 남아있는데요? 이틀 전에 불을 떼우셨다고 했는데 저는 약 1년 좀 안 되게 지금 보이시는 90년이 넘은 고택에서 살았던 적이 있는데요. 그래서 제가 젊은 놈 치고 아궁이에 불 좀 꽤나 떼봤거든요. 그런데요, 저 단면을 보시면 사람 허리, 허벅지만한 소나무 장작을 정말 3-4개는 넣어줘야 되더라니까요. 그래서 정말 이 정도의 장작으로 과연 구들에 열이 올랐을까 한번 알아봐야겠죠. 이렇게 열화상 카메라를 통해 확인해 보니까요, 정말 따끈하게 열이 오른 모습을 볼 수 있었습니다. 차가운 색깔이 실제로 차갑다는 건 아니고 상대적인 거라서 보시는 것처럼 제 손을 갖다 대니까 퍼렇게 표현이 되죠. 여하튼 가장 뜨거운 부분은 맨손으로는 잠시도 버티기 어려울 정도였고요. 머리와 몸 쪽의 바닥도 아주 기분 좋은 뜨끈함이 느껴졌습니다. 맨바닥보단 요를 하나 깔고 사용을 하는 게 좋겠죠. 간단하게 자기소개 한 번만 부탁드릴게요. 예, 반갑습니다. 저는 자흥에서 태어나서 자흥에서만 계속 살고 있고 또 전통 식품에 관심이 많아서 그쪽에 연구하다가 지금은 구두에만 전념하고 있는 김도순입니다. 15년 동안 구두를 만드시면서 특허도 있는 걸로 알고 있어요. 어떤 구두를 만드시는 일을 하고 계실까요? 제가 추구하는 거는요, 이제 구두를 누구나 손쉽게 접할 수 있게 만드는 게 첫 번째 목표고요. 그러기 위해서 구두를 이동하는 구두를 만들고 싶고, 또 아궁이 열을 우리가 외부에 옛날 우리 전통 방식으로 외부에 아궁이를 설치했을 때는 그 아궁이의 열을 고스란히 밖으로 내보내는 일이 되는데, 벽난로화 시켜서 안에서 만약에 불을 떼고 구들이 있다 그러면 아궁이의 열을 실내에서 벽난로로 그대로 활용할 수 있는 그런 것이 효율성 면에서 훨씬 뛰어나기 때문에 그거를 추진하고자 벽난로와 구두를 제작하게 됐습니다. 일단 이게 구들 날마다 불 떼야 되는 게 생각보다 귀찮은 일이에요. 근데 밖에서 혼자 떼면 되게 춥고 이런 날은 떼기 싫고 힘들거든요. 근데 안에 있으면 나무 몇 개 갖고 와서 불 떼고 안에서 다 해결하니까 괜찮아요. 서양의 벽난로처럼 이게 있어서 방 안 공기를 데펴주니까 따로 전기난로 쓰지 않아도 되고. 우리 구들 문화에 사실은 생소한 거거든요. 예전에는 다 아궁이가 밖에 있고 뭐 이런 건데 갑자기 아궁이가 실내로 와버리니까 뭐라 그래야 될까, 이렇게 불안감, 생전 한 번도 접해보지 않는 그런 기능들이기 때문에
실내에가 있으면 어떤 일산화탄소 문제라든가 이런 거에 민감하신 분들은 굉장히 받아들이기 어렵겠죠. 그래서 아직은 뭐 그렇게 막 이렇게 호응이 좋다고 하기에는 좀 그 특허가 두 가지가 있으신데 네. 각각 어떤 특허에 대한 건지 좀 설명 좀 부탁드리겠습니다. 이제 이 하는 실용 특허 하나가 있고요. 그다음에 이제 이게 벽난로 디자인 특허를 하나 냈습니다. 실용 특허라는 이거 이제 구두를 이제 안에 들어가는 이제 저만이 가지고 있는 그 연기가 영구적으로 나오지 않게끔 만드는 기술이 저한테만큼은 있습니다. 이제. 영구적이라면은 예. 평생 이 집이 썩을 때까지 써도 써도 연기가 연기가 일이 새어나오지 나오지 않는다면? 않는 방법을 저만 가지고 있습니다. 대단한 특허 같은데. 그거는 뭐 불에도 녹지도 않고 이게 참나무 장작 이렇게 네. 크지 않은 거를 5토막만 넣어도 예. 그 열기가 길게는 3일, 네. 뭐 굉장히 추울 때는 이틀까지도 간다고 합니다. 네. 그래서 열 효율이 굉장히 뛰어나고 연기가 평생 새어나올 일이 없게 그런 기술력으로 특허를 내셨다고 하니까 네, 그 부분 참고해 주시면 좋을 것 같습니다. 사장님 구들이 좋은 이유 딱 한 가지만 설명해야 된다면 어떤 게 있을까요? 제가 이 이동식 구두는 한 30개 이상, 자흥에만 한 20개, 전국적으로 하면 한 30개 이상 이렇게 나갔는데 그 전에 한옥집이라든가 아니면은 이제 옛날 전통 방식으로 깔아진 구들까지 하면 한 7, 80개 정도 해드린 것 같아요. 근데 이제 아직까지 이 구들만 단독으로 예, 70개. 예. 그래서 이제 뭐 이렇게 크게 뭐 하자가 있어 본 적은 아직까지 단 한 번도 없습니다. 굴뚝이 막혀서 이제 청소해주고 온 경우는 몇 번 있습니다. 근데 이제 굴뚝 청소는 본인이 할 수 있게 조리병으로 돼 있습니다. 그냥 본인이 빼서 청소만 하면 언제든지 다시 이렇게 사용하는데 아무 문제 없이 거의 영구적으로 사용할 수 있다는 거 하고. 네, 그러면 사장님 마지막으로 시청자분들께 한마디 말씀 부탁드리겠습니다. 객관적으로 해야지 제 것만 좋다고 한다는 것은 그거는 맞지 않고요. 구두를 하고 계시는 모든 분들이 다 자기만의 노하우를 가지고 최선을 다해서 하고 있기 때문에 제 것도 또한 그렇게 봐주시면 좋겠고 저도 제 나름대로 최선을 다하고 있다는 것 그 말씀을 드리고 싶고 열심히 그렇게 한번 해보겠습니다. 여기 전남 자흥군 안양면에 있는 공장인데 여기 오시면 언제든지 체험을 하고 즐기고 이게 얼마나 건강에 좋은지 다 체험하실 수 있으니까 언제든지 오시면 환영합니다. 감사합니다. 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 인터뷰 촬영을 마치고 제가 한번 구들 위에 올라가 봤습니다. 이 구들은 특대 사이즈라 그런지 침대에서 제일 크다는 라지킹도 한 수 접어주는 크기인데요. 야, 정말 온 가족이 화목하게 구들 위로 모여도 서로 불편하지 않고 쾌적하게 쓸 수 있겠네요. 물론 이렇게 작은 평수를 위한 싱글 구들도 있고 크기는 다양하게 제작을 하고 있습니다. 오케이, 따끈한 건 알겠어. 그래도 실내에서 불을 심지어 이렇게 문을 열어놔도 일산화탄소나 유독가스 문제에서 과연 안전할까요? 밀폐된 환경에서 공기질을 측정해본 결과 포름알데히드, 총휘발성 유기화합물, 이산화탄소, 일산화탄소 농도 모두 정상으로 측정됐습니다. 다만 재 때문인지 약간의 미세먼지가 검출이 되었는데요. 걱정할 만한 수치는 아니지만 혹시라도 신경이 쓰이신다면 불을 뗄 때 아궁이 문을 닫아주거나 공기청정기를 사용하시면 좋을 듯합니다. 혹시나 해서 라돈 측정도 해보았는데요. 오히려 제가 살고 있는 집이 더 높으니까 걱정 안 하셔도 되겠습니다. 사장님 그 항아리는 뭐예요? 오늘 체험하러 오신 분이 계셔서 이게 조격 전용 항아리인데요. 이제 여기에다가 물을 넣어서 벽난로 구들 위에 올려놓으면 이제 물이 따뜻하게 데펴져서 뭐 2-3시간 동안 물이 식지 않고 조격을 계속 할 수 있는 겁니다. 녹차, 녹차. 땀난다, 땀나. 이제 덥다. 제가 여행을 좋아해요. 친구들하고 다니는 거를. 근데 이제 우리가 3년 전에 코로나 시국이었잖아요. 그래 어디도 못 가고 이렇게 힘들어가지고
이렇게 친구들끼리 여기 체험을 하러 왔어요. 왔더니 겨울인데 너무 좋은 거예요. 이런 조격도 하면서 여우에서 고구마도 구워 먹고 밤도 먹고 여기다 그 가마솥에 백숙에 이렇게 여러 가지 다방면으로 쓰더라고. 또 여기서 자고 그러면서 이렇게 친구들끼리 어디 못 가니까 이 공간에서 이렇게 서희 잤어요. 너무 좋아가지고 또 저도 이렇게 구매를 하게 됐어요. 3년 전에. 우리 이제 사장님 스타일이 꼼꼼하시고 제가 공사한 것을 봤잖아요. 근데 이런 걸 안 따지는 거예요. 요즘 자재때도 비싸고 막 그런데 그런 거 안 따지고 선수 이렇게 해주시니까 본인이 이런 인건비 생각 않고 꼼꼼하게 해주시니까 너무 좋았어요. 이대로 해놓고 이 숯불이 저절로 푹 맛있게 익혀줘요. 별다른 거 하나도 안 넣어도. 좀 있으면 되겠네. 검은 물 좀 들게 거꾸로 엎어놔야 되나? 불면증은 시작된 거는 좀 됐거든요. 2016년 무렵에 갑상선암 수술하면서 그 후로 불면증이 되게 심해졌어요. 근데 어느 날 오다가 이렇게 구들 공장을 한번 들렸었어요. 그걸 구입하거나 이런 생각은 못 했거든요. 그냥 좋구나. 사장님도 이제 체험하러 오세요. 그래서 예의상 예하고 갔는데 이제 코로나가 걸린 거예요. 근데 이게 생각나서 부탁을 드렸죠. 여기 체험방에 좀 써도 되느냐. 그래서 하룻밤만 자겠다 그러는데 자고 났더니 너무 진짜 이 근육통, 막 인후통이 훨씬 약해지고 하룻밤 사이 너무 내 몸이 달라진 거야. 그리고 잠을 못 자는데 잠을 너무 기분 좋음을 잔 거야. 몇 년 만에 잤던 것 같아요. 그래서 하루 더 자고 부탁을 드리고 하루하루 더 하다가 일주일을 자고 이제 완전히 내가 잤던 이 시멘트 벽에 이런 생활은 생활이 아니었어 하는 생각이 드는 거예요. 그러면서 이제 완전히 제가 구들에 딱 빠져버렸죠. 그리고 계속 이 체험관에 사람이 없으면 계속 자고 다니다가 너무 미안해서 사장님은 괜찮다고 편하게 이용하라고 하는데 너무 미안해서 그냥 이걸 하나 샀어요. 그래서 지금 사용 중이에요. 네. 집에 그 황토 흙침대도 있긴 있어요. 근데 그 전기로 데피는 것 하고 이렇게 난방을 떼서 진짜 100% 이 두꺼운 황토층에서 자는 거랑은 이 잠의 질이 다르고 그 좀 사람을 회복시키는 기운? 진짜 원적외선이 이런 거구나 하는 느낌을 제가 받았거든요. 불면증도 많이 개선되셨어요? 개선됐죠. 근데 그때보다 개선됐지 완치라고 볼 수 없는 게 몇 번 깨기는 깨요. 2번. 근데 그 사이에 자는 잠이 완전 단잠을 자요. 그러니까 이제 혹시 뭐 다른 생각에 잡혀서 잠을 못 자더라도 새벽 3시가 되었네. 근데 3시부터 7시까지 자는 잠이 완전 숙면인 거지. 여기서 자면. 그래서 피로도가 훨씬 덜해요. 그러니까 잠을 못 자니까 그때 사진을 보면 되게 늙은 모습인데 주름이 이런 문제가 아니야. 그냥 사람이 이 아우라라고 그럴까. 혈색이 달라지고. 그렇지. 아우라라고 그럴까. 그런데 좀 너무 좋아졌죠. 근데 이분이 원래는 된장에 미쳐 있다가 이런 음식, 술 막 이런 거 미치셨던 분이신데 된장 메주를 띄우려니까 이 황토방이 필요한 거예요. 그래서 황토방에 꽂혀가지고 이걸 또 파셨어. 그래서 나름 이렇게 특허도 내시고 황토 뭐 이 구들에 대해서는 공부를 많이 하신 분인데 이거를 판매를 할 때 이게 마케팅 전략이 이게 할 줄을 몰라. 이거 만들기만 잘하시지. 그러니까 막 탱크주의야. 뭐든가 단단하니 막 이렇게 하는데 그 요령을 피우지 않고 성실하게 하는데 이걸 팔지를 못하셔요. 제 친구도 한 명 샀고 또 제 친구도 이제 저 보고 사가지고 그 애는 집에다 집을 난 게 아니라 이렇게 있는 집에다가 이 구들만 조립해서 넣었거든요. 근데 처음에는 신랑은 좋아하는데 나는 너무 뜨거워서 싫어 이랬던 친구가 그 다음 해에는 너무 좋다 그러더라고. 은주야 너무 좋아. 그리고 그 시골로만 간대. 이 구들 있는 시골로만. 이거를 몰라서 안 사지 알게 되면 살 것 같으니까 홍보 좀 잘 되면 좋겠어요.